오타니가 올스타전 타자로 출전했다. 그에 맞서는 투수는 아메리칸 리그 평균 자책점 1위인 타릭 스코발이 마운드에 올라섰다. 아메리칸 리그 평자 1위 투수 대 내셔널리그 홈런 1위의 맞대결이 펼쳐진다. 바깥쪽 오는 공을 커트하였고 그 다음 공도 커트하였고 투 스트라이크가 되어 불리한 상황이 오게 되었다. 낮게 빠지는 볼을 잘 골라내었고 바깥쪽 슬라이더를 쳤고 유격수 키를 넘기며 안타를 기록했다. 기뻐하는 오타니의 모습도 볼 수 있었다. 엄청난 움직임을 보이는 슬라이더를 오타니는 정확히 타격하는 모습을 보여주며 MLB 최고의 타자의 미형을 제대로 보여주는 타격이었다.